ជំរាបសួរបងប្រជាជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ការជួបទាំងក្នុងស្រុកទាំងក្រៅស្រុក លោក David Chandler ប្រមាណមើលមិនឃើញការបោះឆ្នោត 2017-2018 ទេបើមានការប្រះប្រូរនៅកម្ពុជាគឺបណ្ដាលមកពីការបង្ហូរឈាម ក្នុងបកប្រជាជនតែម្ដងឬក៏ព្រោះហ៊ុនសែនស្លាប់តែហោងហើយនឹងពុំមានការបោះឆ្នោតត្រឹមត្រូវនៅឆ្នាំ2017នោះទេនេះជាការវិភាគលើស្ថានភាពជាក់ស្ដែងលើអតីតកាលនិងបច្ចុប្បន្នកាលនៃកម្ពុជាសំរងស៊ីបែរជាសន្និដ្ឋានថានេះគ្រាន់តែជាការទស្សន៍ទាយរបស់លោក David Chandler ព្រោះសំរងស៊ីចង់បានឲ្យមានការបោះឆ្នោតប្តូរអ្នកដឹកនាំក្នុងបំណងផ្ទាល់ខ្លួនជួយពង្រឹងយួននៅពលីកម្មពង្រឹងរាជានិយមតាមការផ្លាស់ប្តូរអ្នកដឹកនាំតាមសម្បកក្រៅជាប្រជាធិបតេយ្យក្រោមការទាញខ្សែញាក់នៃយួនហាណូយតែនេះគឺជាការបោកប្រាស់ហើយបោកប្រាស់ទៀតនៃសំរងស៊ីសក្តិភូមិ លើប្រជាជាតិខ្មែរគឺជាង20ឆ្នាំមកហើយឬ37ឆ្នាំមកហើយចាប់ពីថ្ងៃ7មករា1977មកខ្មែរត្រូវយកធាតុពិតគឺធាតុនៃប្រជាជាតិខ្មែរមកពិចារណាគុណនីយនៅក្នុងការវិភាគឬការវិវត្តទៅអនាគតគឺត្រូវយកធាតុនៃប្រជាជាតិខ្មែរជាមនុស្សជាតិនៅក្នុងពិភពលោកដែលចង់បានឯករាជ្យ ជូនមាតុភូមិនិងសិទ្ធិសេរីភាពសម្រាប់ប្រជាជាតិខ្មែរមកកិត្តនៅក្នុងការវិវត្តនេះផងសូមកំភ្លេចថាបដិវត្តការឈូកពុំមែនកើតមកពីការបញ្ចូលមនោគមវិជ្ជាបរទេសណាមួយដោយបង្ខំចូលក្នុងកម្ពុជានោះឡើយគឺជាចលនាមហាជននៃមាតុភូមិកម្ពុជាវត្តមានបដិវត្តការឈូកគឺព្រោះប្រជាជាតិខ្មែរដែលត្រូវការទាមទារ ឯករាជ្យជូនមាតុភូមិកម្ពុជាគឺហ៊ុនសែនស្ទាបាញ់ជាតារាសខេងលាក់ដែលភ័យខ្លាចបដិវត្តការឈូកព្រោះពួកវាខ្លាចស្លាប់នៅពេលខាងមុខដោយឥតន័យដូចជាស៊ីមព្រោះចាវាយយួនហាណូយរបស់ពួកវានឹងមិនអត់ឱនពួកវាពីបរាជ័យឈាមមិនរួចរបស់ក្រុមវៀតណាមកម្ពុជាឡើយ ហើយព្រោះពួកវាខ្លាចស្លាប់ក្រោមកំហឹងដែលប្រជាជាតិខ្មែរទៅអនាគតចោទវាថាក្បត់ជាតិសុំក្រឡុំជាមួយហ៊ុនសែនប្រហែលជាវិដឹងដែរថាប្រវត្តិសាស្ត្រខ្មែរបច្ចុប្បន្នកំពុងដាក់ទោសហ៊ុនសែនយ៉ាងខ្លាំងថាជាពួកក្បត់ជាតិជាអំពើវង្វេងបឹងនិងជាពួកអុក្រិតជនទោះពួកវាមានងារជាអុកញ៉ាច់អាចមិនដុំ ពួកស៊ីដំអាចពាក់ផ្កាយមួយពីរបីបួនប្រាំក៏ដោយពួកវានឹងស្លាប់ហើយហូរចូលក្នុងធុងឬភ្នូប្រវត្តិសាស្ត្រនៃជនអាក្រក់អុក្រិតជនជួជាតិនានាដូចដេរិឆានដូចមេអុក្រិតជនធំធំក្នុងពិភពលោកដូច្នោះដែរដូច្នេះបដិវត្តន៍ប្រជាជាតិត្រូវតែកើតមាននៅកម្ពុជា ជាដាច់ខាតព្រោះជាចលនាទាមទារសិទ្ធិសេរីភាពមនុស្សហើយបដិវត្តន៍ការឈូកនឹងត្រូវតែទទួលជោគជ័យជាដាច់ខាតអ្វីៗពុំអាចទុកដំណើរហូរនៃភ្នំភ្លើងឬទឹកធ្លាក់ពីលើភ្នំបែបនេះបានទេសខេងនិយាយថាបើកម្លាំងរបស់ពួកវាដូចប៉ូលីសនគរបាលកងរក្សាសន្តិសុខអសកម្ម នោះបដិវត្តន៍នឹងអាចកើតមានមែនហើយនឹងអាចឈ្នះហ៊ុនសែនទាបាញ់សខេងលាក់កំពុងទទួលរលកឬខ្យល់បដិវត្តន៍នេះបបោកមកលើកម្ពុជាហើយនៅពេលដែលសាធារណជនមើលមិនឃើញតែជាកំសួលរលកជាវត្តមានគ្រប់ទីទីនៅកម្ពុជាព្រោះរលកបែបនេះបដិវត្តន៍បែបនេះជាច្បាប់ធម្មជាតិ ហ៊ុនសែនដាក់បញ្ជាថាទោះជាបដិវត្តន៍ពណ៌ឬមិនពណ៌ក៏ដោយក៏សខេងត្រូវតែបង្ក្រាបបដិវត្តន៍ទាំងនោះឲ្យបានដែរហ៊ុនសែនទាបាញ់គុនគីមជាតារាសខេងលាក់ពុំអាចបង្ក្រាបបដិវត្តន៍នៃប្រជាជនបែបនេះបានទេព្រោះជាសិទ្ធិមនុស្សជាបដិវត្តន៍អហិង្សារបស់មនុស្សជាតិ
คนแสนโซเคงก็บังกรับผมบานได้ตัวจิตจรณากรมหังในประเจี๊ยดขมายรอทั้งไงจันบลักมันดีหรือลางดีนัวเจี๊ยเพียซาบารัง ไงจันอาคมาได้กับประกาศเมียนในสรุปขมาหนึ่งในบ่อเตะก็ได้ก่อฮอนแซนเวียบังกราบผมบานได้กลัวฮอนแซนปุ่มแมนเจ็ดจนปนัดกาเมียนวัดแต่เมียนตัวเตยในเลือดปิดทุกลูกนุ้ยเตะระบบปนัดกาฮอนแซนนั่งปะประเชียชนจับประดามสองสายคลายวัดแต่เมียนในเก้าสกาโต๊ะโต๊ะในปะวัดกาชุกในหายในกัมพูชาแต่มาเวียบังกราบครั้ง เวียนนังรถเลี้ยฉับมาเวียปลาวัดบังกราบคืออันตรายเจ็ดได้หนังปลาฉบับอันตรายเจ็ดบังกราบปูเวียนังกรมเวียนี่คือจากได้สังคมในกัมพูชานังประเทศเจ็ดขมายได้จากกัวกาหนังเจียมมูลฐานในปะในวัดกาชุกประเทศเจ็ดขมายตัวเตยคลองสลบกลายสลบเตยเรียบจำครวนสเตปัญญาดำใบต่อตัววัดตะเมียนหนังใจจุ่มแน่ในปะในวัดกาชุก ดำใบพอประโยชน์การประชีพหนึ่งประชีพขมายแต่งออกเนี่ยเตี้ยบังใบจะเจ้าประกันปะประชังหนึ่งสังคมสิวิลธาเชื่ออมัดปลุกเฮงกองตบขมายหนึ่งกองตบยวนเมียนสหประเทศบัตกาเชื่อมวยคนนี้อย่างเจ็ดสนัดดำใบจะซาสันตะเพียบหนึ่งซ้อนแต่ซอกสังคมก็ปัตย์ประชีพขมาย โยธานี่คือเจียกาปุ่งเริงยุนโนปนิกรรมในเลือกกัมพูชาแต่ปนกเพราะปฏิวัติการชุกการหลังแต่ตามฉบับธรรมเจตดำใบสถิตสลายเพียรในประเจี๊ยดขมายเพราะมาประเจี๊ยดนามวยไตรบอลเตเกียบสังกัดประเจี๊ยดนุหนึ่งเมียนสถิตหรือบอมระเจียดไรขาดโดยเนินเดีย ได้ลูกกองดีเตรียมเตียไอเกเรตปิองเล่โดยเนื้ออาฟริกันตะบงได้ลูกมองดอลลาร์เตรียมเตียสถิตสไลเพียบชุนประเชียชนได้เมียนกบนาดามเมียนสบายขมายในครองประเทศอาฟริกันตะบงโดยลูกมักตั้งลุตตะกิงเตรียมเตียออยประเชียชนสบายขมายเชียอเมริกันเมียนสถิตโดยชนเชียอเมริกันสบายโซล่ะ กรมหงษ์ไซนึงปะประชีชนขมิ้นมูลฐานเชียมนุษย์เชียเชียสถิตมนุษย์หรือสถิตประชีชิตเอาไว้ตั้งอ้อนำใบชอให้ประชังหนึ่งประชีชิตขมายพวกเวชกรมเจ้าฮารอยประชังสถิตสไลเพียบในประชีชิตขมายได้เตรียมเตี้ยไอกระดิบปีจุนฮานอยได้เจ้าจะไว้ระบอบพวกเวียเวียกรมปงกายปลายระบอบประชีชนในยมขมายได้เรียก กูรบขนมอันดัตกาลแบบหลังเงิดหลังงงเอาใจเจริญเจริญยมได้พวกเวปราสำรับทรวบองคุยปีเลือนั่งสำรับปลดทับตราเลือดบัตเนียนเนี้ยได้พวกเวทเวสำรับบำราอนานิคมยวนสำรับตัดตัวเงียคุ้งคั่วโดยสับทงไงเชียอัดมวยดมซีดมอัดหรือออกงายตามกาเจาะหาทะเลกาในไรเซฮามันีติงมุงเพราะปฏิบัติการชุก หนังตู้ในกัมพูชาดำใบหลักที่ประเทศตะปไตยเพราะประเทศเจ็ดขมายเจียมมนุษย์เจ็ดได้ตรกาไอเกเรชสำรับเมตพุ่มแต่ฮอนซานปะประเทศจนหนังธนัดนอมยุนเต้ได้ในแต่ตกประเทศเจ็ดขมายเจียซัดเดชานดอกได้ในครองสัตว์วัตตีมาภัยมวยนิหายตัวเจียประเทศเจ็ดขมายมันตอนเมียนสมัติเพียบเงือบหนึ่งเป็ดปัจจุบันก่อฮอนซานปะประเทศจนยุนฮานอยนั่งปุ่มไอกรุกรองกัมพูชานั่งประเทศเจ็ดขมายดอยซอก สานบานไล่นิจกองประวัติศาสตร์ในปิภพโลกองค์การลิกาโดบานบังไฮโรบายกาคลองชนามปีปอนดับประมวยนี้ท่านและตัวนโยบายบานลังจำนวนมาภัยประบนเนี่ยเมียนดำนางเรียเชียสมาชิกรัฐสภาเชียสกรรมชนองค์การสังคมสิวิลละรีแอลุกรงชนได้เชียสมาชิกโกโจบอทำไมเชื่อเรื่อยดอยปะสังครูเจ้าไทยบานตุลาการอายองฮอนแสน สาเรกากัตตุนำใบบรรทอกากัตตุลูกจะทำไมเอาไว้เจียอุปสรรคในปฏิวัติกาชุกตามปัดเชียสำนวนได้ขมายสนาหาชีตมันเตรียมสัวพ้องพรวกปฏิวัติกาชุกเจียปฏิวัติอะหังสาพรวกกรมหอนแสนปะประเจชน
บรรทออนวัตยุทธวิธีกรมนี้ในการนำใบดาสามนัดดอยอาวุธเข้าไปทอมนุษย์ในองกาสหประชาชาติฉบับอันตรายเนี่ยนี้พระปวีปัจจุบันสกัดเพื่อเจียกย่อมกันเชียร์ยวนฮานอยหาใบดูเจียประชาชาติทำไมในแต่เจียสัตว์เดรัจฉานหลงเงือบปอกซะมันยุลดังปีเพ็บกบฏเชิดระบาวีปวีกำปองปลาอาวุธยุทธภรณ์อำนาจสะกายเงี้ยดำใบประมูลยกตรอบสมบัติเมตพุ่มการปเชียดาวเสรีสำรับเพื่อจะตรอบทนต่อขลุ่นระบาปะปวีเมียนจะวายเวียจะเชนจะยวนดำปัจจุบันมกดอกสีบำพลังไปเชื้อไร้ปาริธานหลักรู้นำใบระสามนัดบ้านเชียงสามสเปิมเปิร์ชนำมาหอยนี่คนสร้างหนึ่งกรมกบฏเชียดบ้านหนึ่งกลมปุงปลาอำเภอหังซาบังโตนำใบบังกราบจนเชียดไอจะขมายปะประเชียจนไรแต่บังโตบำรามาให้จิตายุ่นนำใบเปลมวยประเชียจิตขมายหนึ่งพลิกล้วนให้พลิกประวัติศาสตร์ไอให้จนเชียดยุ่นหนึ่งเมียนจำนวนจราอันในกัมพูชาโดยจนเชียดรัสเซียในครีเมียครองรัฐอิหร่านโดยชนะได้พระตามมาให้จิตายุ่นครองประวัติศาสตร์ยุ่นเวียมันพร้อมใจปีศาจมาเต้ตัวเจก้าเบาประขมายสำลักขมายหรือเบาประอันตรจิตก็ด้อยตามระยะกรมอาขบเชิดหุ่นแสนปะประเชิดจนในอันก็ด้อยก็เวียมันอย่างนี้มันเรียทอยได้แต่ประเชิดจิตมาขนมสกกลายสกอาดึงเงือบบะเบาบริหาปีอำเภอขบหุ่นแสนปะประเชิดจนหนึ่งอำเภอเวียตึกได้ในยมในยวนฮานอยเรียนเปียนบ้านอย่างคลางคลาตัวแตงไปพบลูกอำเภอละอ้อหรืออำเภอกรุบสถิตมนุษย์หนึ่งชนะคณะปะเนียนเนี้ยเมียนคณะปะลูกมอมสนันโดประกาศทานดังดักนอนเถอปฏิกรรมทนายจันปอขมายในดามขายกะกะลาปีปอนดับประมวยในที่เลียนอัดประเชียดทัพไตได้โลกหนึ่งประมวลมนุษย์อ้อยบานประหารปีรอยเนี่ยนี่กรณ์ตาเชียสถิปอรับสถิปะนโยบายและกิจความเตาสกรรมจนรงครัวโดยกาบังกราปีสำนักปักกันอำนาจแต่ปนอโดยชนะปฏิวัติการชุกไตรแต่การเมียนหนึ่งไตรแต่ชนะในกัมพูชาเพราะเจ็บปะในวัดจับประเดสันทิปีขนมแบดดงในจนเจ็ดขมายได้จังเอาเมตภูมิเมียนไอกระเรศหายเถื่อดาวิประเชียดเชียมวยประเชียดดำใบประเชียดเพราะเจ้าเจ้าละนาในมนุษย์เชียดขมายต่างออกคะแนนในกัมพูชาคือเจียประเชียดขมายผมมันเจียสัตว์เดรัจฉานหายเจ็บปะในวัดได้เถื่อดาวิประเชียดต่างมูลปุ่มเหม็นโดยปะนามวยและใบบกกลนามวยเตะบกกลวิเพียคละมือสาวปีระลอกในเจ้าละนาปะในวัดนี้หายปุ่มมือเขินประยาวในครองเจ้าละนักกับใบเชียในเยี่ยสาวสาปะในวัดกาชูปุ่มอายการเมียนในกัมพูชาบ้านเลยเก็บพลิชาหมอหาปะในวัดประช่างมนุกรมพูชากรมนี้กบปงแต่การเมียนสันซ้ำสันซ้ำหายในรอทั้งไงในครองโลกเอาไว้ไว้ได้ทั่วดาวประเชียดดังไตรแต่การเมียนจนพนักกาหรือบอพนักกานั่งอาณาในกรมดังไตรเราเลี้ยลับแต่เฮาในปีมกกำลังทอมเชียดในประเชียดเชียมนุษย์เชียดและนาคราเชียสไตรในปฏิวัติการชุกดำบงคือธนาดักนอมยวนฮานอยเทียบบ้านเวียเจ้าปะประชังนั่งสังคมซีเวลมันตัวตัวทั่วเชียมัดมันโยนรอบตามสหปฏิบัติการทมเทยระเวียงกองตกมาหนึ่งกองตบยวนปัจจุบันเวียดนามเวียดเมียนประเชียชนชิดมือเราเรียนเนี่ยให้ประเชียชิดขมาเจ็ดตัวเตยผมตกชิดมาให้จิตตาในประเชียชิดนิตีใต้ขนมสัตว์ตัวตีมาภัยมวยประเชียชิดเนียนเนียตัวติดกระดอยอาจจะทับปนาตุ่มเนี่ยจำเนาทำไมแบบใช้ตะเกียบแบบปะทอละขนมสันตะเพียบผมโชว์เลื่อมูลทานอาณาในกลุ่มในยมนุไลยวนฮานอยเนยแต่เชียจะไว้คนแซนเชียซิมเฮงสมรันซอเคงสายชมกุ้งสมอลแมนสมอนเฮานำห้องละหนึ่งในแต่ตรวจตราคนจ่ายกลัวซาปุ่เวียขังเลยในเตียดพวกคนจ่ายปุ่เวียตัวตัวเงียสะยัวเจ็บกายเจ็บเมตเฮียนบำราปะประเชียชนดาวยกทนเทียนมนุษย์ทนเทียนเมตภูมิกรรมประเชียบำราอาณาในกลุ่มยวนตามระยะคณะปะประเชียชนบังการดาว
ดาวยวนเจ็บบังชาวทาประชิดจนขมายกำปงบันตอชัดอะมัดเจียมวยยวนคนแทนปะประชิดจนปัจจุบันคือเจียกรมขมายขบาวยวนครวนขมายรีแอปะนโยบายเนียนเนี้ยเกกำปงซีเปซงกระลมขบาดเชิดดาวเจตนาหรือดาวประยาวเจียมวยกรมขมายครวนยวนขบาวยวน ได้เช่นในกุมประจนยวนเจียนนี้จะเห็นยวนได้มันบานเวลตลอดโจจะสกเวียเวงเตนในชนามมวยปอนประบุนรอยแปดจะประบุนตามและคันในเกตปรมเปลียงปารีมาภัยใบตุลามวยปอนประบุนรอยแก่สมุยได้กำไรออยกองตบบอร์เตเนียนนี้ดอกรุนเชิงมาเวียดนามนั่งกำปะเชียมมันอ่านวัดเอาไว้ไว้ได้เมียนใจขนมเกตปรมเปลียงนิสเตปะวัดกาชุกหนึ่งรัฐแต่เมียนก็ได้สังคมอาจดึงอ่ำเปิบรายการหุ่น นังอ่านนาในกรมยวนบานโดยจุกใจชับไปวานากฏปะสังครัวเจ้าปล่อยให้โจลบำราในโยบายยวนนกปนิยกรรมโดยสกจัดโจทเวกาจมนัวกรมหนซานปะประชิดจนกล่าวพระเรียกเจียนในยมไซฮะมณีอันจังไฮบานเจีย ซอมบรังซีริกุลกาวิเพียในโยบายระบอบโลกเดวิดชันและท้าเชาเลออาเบตกาแต่เหมือนมกุฎ คือสไลด์ไซฮามันนี้ทิ้งมองในมันประกาศครวนไอทานดังซาวเรียเลือบัลลังสไลด์เอเชียนุบันโตอำเภอขบัดเชียดบัมราญวนหนึ่งบัมราฮอนแซนปะประเชียดจุนข้อพิชันแตะประเชียดเชียดขมาย เพราะไซฮามันนี้จะสลายบัมราอำเภอประชาคอนเซนต์ประชาชนดับใบปงเร่งยุนโลกปนิยกรรมดับใบบังกราประชาชนขมาเชียร์ระบบคุณไอ้ดังนั้นไซฮามันนี้คือจะสลายบัตเชียร์สับไงประชาชนขมาดังแต่ออกเนื้อทางคอนเซนต์เยอะสถาบันสลายนี้เพื่อจะชนวนบัมรายุนโลกปนิยกรรมบัมราอำเภอประชาระบบกรมเวียสำหรับกาเปียหนังบัมราการประมูลยกตรวจทน เชียดแต่งไพรปรักษาแต่งรายแต่งสมบัติวัปทอนเนี่ยนี้ในกรงวิสัยเตสโจดับใบบำราการเมียนบานระบบเวียเอาไว้เจกตาได้ปะเดวัตกาชุกไรแต่ชเนี่ยรู้เชื่อร่วมคือเจจรณาระบบขมาชนาหาเชียดเชียประเชียดขมาอันจังหายบานเจจรณาปะเดวัตกาชุกบานอมเปียมเนื้ออ้อยประเชียดขมา จัดตกทาปฏิวัติการชุกคือเจียปฏิวัติระบบประชาธิปไตยขมายช่วยได้ประชาธิปไตยขมายเจียมวยประชาธิปไตยดับใบประชาธิปไตยลดชนะสมประชาธิปไตยกลมพลิกเข้ากลมโยธาบกกลนามันเนี่ยเชื่อมมัจฉะในปฏิวัติการชุกนี้หอยซอกคือเจียจรณาในสังคมได้บำราประชาธิปไตยโลกีเนี่ยภูมิบังเกาะบริเกลาหล่อเปียงเนี่ยกาเปียปะเดทานเนี่ยรัตกา เนี่ยสายจำกาได้โกนใจบังคับเช็ดช่วยจำนาสลบรู้คนแทนปะประชาชนอัตตตถะบกกลขมิ้นสมัติเพียบเรากลางเนี้ยทรงสลบอ้อยปุ๊กเกรัวบ้านยุบจนมาเนี่ยสัวทาตาคนแทนอายดำลางประคายอ้อยกรรมกอร์อ้อยบ้านบริโภคประชดดอลลาร์เนเปล่า ตาคนสายเห็นดังยวนขอสมัครเชิงปีกรรมเจริเต้คนสายปุ่มชลายเต้สายบาดเจ็บปรมเมียนทาเวียนหนังเราเคยมาจ้าแกนนี้เฟซบุ๊กนี่มนเฟลปรำเปิลเมาในเมียนกตาเชื่อกำลังเราไปเจ็ดดาวเจียกรมอาชีวกสนาเจียอยู่จนเจ็ดตัวเต้เจียขมายกลายสกรุปตีตี นั่งประชิดเชิดขมายสังเชิดปีในกลายสกละได้ต้องออกเรือรถแต่บังหางบ่มนองสมอประชิดเชิดขมายเมียนไอกระเรียดลัทธิประชิดตะปไตยนั่งแต่ตัวบานสัทธิสไรเพียบเกี่ยบานสำรัชทานนั่งบรรโตทั้งไอจันปอขมายหลักมันเดหลังดีนัวประโหดดอนเมียนกาดอเลงสกรรมชนอัดหกบุญเนี่ยนั่งลูกนิจารยานั่ง สกรรมชนนโยบายสนาหาเจ็ดต่อไตเจ็ดหลักพรัวและกรรมประเจกปัจจุบันเกิดจับพนามนองเพลียสามกีจิตไงจันโปขมายบลักมันเดหรือลังดีนัวนี่ครบปิติหายลูกมอมสนองโลกก็หนึ่งเรียบจำเธอบลักมันเดไงจันโปขมายในดามคายกะกะดาขังมุกลีดำบงเจจจรณาสำแดงกระได มันเป็นเจ็ดจำพวกรอดอำนาจคอนไซน์ได้ยกตุลาการช่วยจิมจูบายดำใบจับสักกลมมาชนสังคมสีวิตดะกุกตามฉบับและครวนบานเทอตามประปวนหาสบกมวยโปรดเจี๊ยดเจี๊ยดขมายเกี่ยวโคชเจ็ดโดยบานสนับ
แนะนำเปียรัฐภิบาลหรือก็แนะนำเปียปะประชาชนโดยสกไอซานได้กาเปียดอซาจั่วปะประชาชนชาวสังคมสิวิลหรือคณะปะดัตเตียธาเอาไว้ไว้กีเจียดำใบจำเริญในยูบายประชาชนมาเคยสกไอซานไพ่สิพานดอซาใบงงเงิดในเฟอร์เจียเมทเวีใบซาสำหรับกาเปียฮอนซาน ฮอนแซนปรอมเมียนเจมมุนท้าโชคให้ใจแต่บังกราบเจรณาปะเดวัตกาชุกมันเอาการเมียนเสียได้ขาดแต่ปะเดวัตกาชุกเมียนโกลาทมเทงตุลุ่มตุเลียเชลเจบัมรามมนุษย์เชียดเวงไงเชียงบลักมันเดลังดีนัวหรือทางไอจันปอกไม้นี่ไงนะโกลคือดังยูนานาในกลุ่มฮานอยจันปิการปะเจีย ดังฮอนซานจนกบฏเชียดปีเตสเพียบในโยบายขมายดังปะประเชียจนได้บำราญนโยบายยุนฮานอยขนองกาบังกราประเชียจนขมายดังใบก่อสร้างหลักที่ประเชียจะปไตยในกรรมประเชียจะทำไมอ่อยเมียนสะเทระเพียบสำรับประเชียจะขมายจะตัวเต็งพัวกู้อ่อยขมาบอร์เต้ในขนองอาเซียนอุติฮอนในฟิลิปปินส์โลกโรดริโกดิเตกได้หนังคลายเชียประเทศในตะปไตยขนองเปรอนาคตพัวบานจับชนาว ตามฉันแตะในประเทศฟิลิปปินส์ตัวขมาเยิงรอพลัดชั่วประเทศในตะปไดฟิลิปปินส์จับตั้งปิจนประกามาโกสและบ้านบัญชีสำหรับลูกอากิโนดังบรรทออปีลูกชายอากิโนเจแพรเยียนดังโกนโปรบ้านลางเทวีเจประเทศในตะปไดบรรทออบรรทออในขนงประเทศนี้นี่หายเจียสไรเพียบ ได้ประเชียจนฟิลิปปินส์สบายหนึ่งแต่ตัวบานจะอยู่มกไฮตัวเชียขนงประเทศนี้นักเมียนปัญหาเศรษฐกิจลำบากตรอมเตาแต่ประเชียจนฟิลิปปินส์ปีจำนวนมวยไตจำนวนมวยนองพเนตรดาสไลดาวิสฟังเพราะปัญหาเศรษฐกิจคือเจ็บปัญหาระบบประเชียเชียดได้จำนวนในมวยในมวยนองพเนตรดาสไลอย่างเฮานะก็ประเชียเชียดฟิลิปปินส์รู้ เชื่อมนุษย์เชื่อปมมันรู้โดยสัตว์เดรัจฉานได้ปมเบียนสัตย์สไรเพียบเชื่อเรื่องยกระบอบทำไมในยุครัฐมนตรีทำไมโดยประชิดเชิดขมายในสรุปขมายสัตย์ไงนุ่นไล่คนแซนปมเบนตรำแต่เมืองในประชิดเชิดขมายเต้คือเมืองในอันตรายเชิดเจ็ดพองโดยยุนฮานอยได้ได้เชิดจะไหวเวียแต่คือ พวกเวียนนอมเคลียบัมรามหัจจตาอนานิคมยวนนังอำเภอประกาศระบอบพวกเวียตามระยะปะประเชียชนเวียมันแต่งเห็นสายสำนวนยุบชนเลงเฟซบุ๊กทาตาฮอนแซนอาดำลังประคายออยกรรมกออ้อยบานมารอยไปจัดดลาริเต้ตาฮอนแซนเห็นดังยวนริเต้จำลายคือฮอนแซนปลอมเมียนตองเวงทาเวียนังเราเคยมาจักแกเนี่ยนี่นี่ขนมระยะเปิล แต่ปรำเปิลเมาแต่ปนนกลุ่นแม่กูอ้อยสาวสลายสำหรับกัมพูชีพรวนในครองสัตว์วัตีมาภัยมวยหายหรือก็เชียงซามสับปรำเปิลชนามหายบาเกิดปีทั้งไงปรำเปิลแม่กระลาเมื่อปอนปรำบุญรอยจัดปรำบุญเมาได้ยุนฮานอยตรวจตราขมายางปล่อเฮิร์นตัวคนแซนไรกากรมปงตรวจตราไรขมายนั่งประเชียเชียขมายคือปะประเชียชน ได้ตรวจตราบังกราบสำหรับชีวิตในโยบายประชิดเจ็ดขมายในกัมพูชาสับไงแต่แบบนี้หรือได้จะได้สังคมในประชิดเจ็ดขมายกลายเป็นเมียนเพราะบ่อปลอยปุยซาปอลปดหนังหอนซ้ายนิยมยวนกรามกาสงกรลมในสไลเซียนุขมายตรวจชกเชื้อเลือกกำพอลอยขมียนกาต่อสู้ เวียเชียกลบในสตรกรบติดตีได้จังเล็บประเทศขมายนังบำบัดสถิตไรเพียบในประชิดเจ็ดขมายโดยชนะปฏิวัติการชุกเต้าแต่การเมียนเจ็ดไรขาดตัวเชียขมายอัตตตพันนิยมแบบสักเดพุมคละในจังเทอเชียกันเจียยวนนำใบซีเปเชียขมายสักเดพุมเตี้ย หรือบังตอชิจวนขมายคะแนนไอ้โดยขมายกระห้องปอลปอดติดก่อดาวิพรัว
ปฏิวัติการชุกคือเจียมเมริกีตามฉบับธรรมจิตแต่บุตรก็ดำใบรมดอกกัมพูชีในรมดอกประชิดขมายปฏิวัติไตรแต่การเมียนโดยชนะประชิดขมายไตรแต่ทวยยังนาเรียบจำครุนดำใบกลมเอาขมายสลับจานขนงปฏิวัติอาหังสานี ปฏิวัติการชุกคือจะปฏิวัติระบอบประชิดขมายแต่งมู่แต่งขนงสลบแต่งกลายสลบหายขมายไตรเถื่อขนงซ้อนแต่เพียบโดยซ้อนเตวิธีเถื่อโดยอาหังซาโดยกรุบฉบับอันตรเทียดนี่หายจากได้สังคมในปฏิวัติการชุกสำหรับประชิดขมายสำหรับมนุษย์เชียดอาหังซาคือเกี่ยมมัดโชว์ใบปลอดซาสำหรับประชิดขมายเชียงเป็นนานาแต่งอ้อคนไซน์หนึ่งกรมกรอซา คณะปะประชิดชนได้บำบัดสถิตสลายเพียบลัทธิประชิดตะไบในประเทศกัมพูชาดังเตร้าเราเลี้ยงเจียมวยวัตเตมิ้นอาณาในกรมยวนเอาไว้เชียร์กัตตาพตอขนงกาวิวัฒในปฏิวัติการชุกรื่นนโยบายในประเทศกัมพูชาคอมเพล็กซ์ท้าปฏิวัติการชุกเถื่อหลังได้ประชิดเจียมวยประชิดเจียดดังใบประชิดเจียดรัวเจียจารณาปฏิวัติในมนุษย์เจียดในประชิดเจียดขมายคือการล้างใจปิด ดวงจัดในประชิดเจ็ดขมายผมแม่นเจจารณาปฏิวัติในกรมหรือระบบคอมมิวนิสต์โคเคอร์ครองอาณาจักรดำใบดำอำนาจโดยกลมเพลิงนุไลรวบผมแม่นเจจารณาดำใบบำราบกกลนามันเนี้ยเตี้ยรื้อกันนะปะนามวยนุเต้คือเจจารณาดำใบบำราลัทธิประชิดตะปไตยนังไอเกรดในเมตพุ่มกัมพูชาเนี่ยนาเจสตรายในปฏิวัติการชุก คือยุนฮานอยคือจนประชาชนสันคือระบอบประชาปะประชาชนคือกรมสมกลล้มดำใบอำนาจสักเลยพุ่มบรรทอโดยชนะสตรีเมียนในกรุ๊ปตี้ที่เวียโจเชียบเชียสำลับจารณาสำลับประชาชนขมายกำอังเงียบานดำใบกำอังกำประชาตัวจุกใจเจียไอเกรียบานดำใบปูเวียกระดับกระดับใจจำเนี้ย ชี้อำนาจประชาตามกำเพลิงในที่บรรจบประชาชนขมายไตรแต่เมียนกาประยัดประยัยคู่ครัวเสรีเพียบในประชาชนขมายคืออวัตเมียนยุนเสลียนเปลี่ยนอวัตเมียนปะปุฮอนซานอวัตเมียนปะประชาชนนังอวัตเมียนกันละปะทรงกลมบอดเจียเนียประชาชนขมายกองประยัดเชื่อชับเปรีกองทัพปะเดวัตกาชุกตามระบิดสตรี และเซเลตองโอตองหรือสนับเมซิซองคือสนับสำเร็งในประชิดเชิดสำเร็งระบบอันตรเชิดหรือสำเร็งในกรมประชาเชิดอันตรการปฏิวัติการชุกดังการเมียนหลังเชิดได้คาดอย่างสรวลในทั้งไงนามวยครองใจจำเนี้ยดังใบประชิดเชิดขมายโดยชนะประชิดเชิดขมายไตรแต่ตรงเปรียบตัวตัวยกแต่งสมารดายแต่งจำแนกวิจีดังใบตัวตัวยกปฏิวัติ การชุกนี่หายดำใบบรรทอบรรดาบรรดาลทายตอมปฏิวัติอ่อยบานทมทอดตัวคือจุกใจเตือนอนาคตดำใบเมตตุภูมิกรรมปเชียนในประชิดขมายโปรเจปะดวัดดำใบประชิดขมายหนึ่งมนุษย์เชิดโดยชนะประชิดขมายอาจเมื่อเคยสตรีปัจจุบันมันใช่ปะบาคือเจ็บปลาเปเวเลียนังกาปิจารณา ให้แกอาเชียเวียงสตรีแต่งนี้ตามกาปิซาวขนมเปเวเลียนังตามการิกตตามด่านให้แกอาเมียนลัตเพียบบอมพลานสตรีแต่งนี้บานเตี้ยพองโดยจุกใจซ้ำซ้ำก้มบอมเบาปัววายาเจลวงเมนาเจซามงตีร์นี่คือเจียเพียสัตขมายบารังเจโกการในปฏิวัติการชุกได้ดังนั้นอนาคต กัมพูชาไตรแต่ทัดนครกันดับได้ในประชิดขมายดำใบขมายชกจังเบาบอลเตชเลียนเปลี่ยนชกจังเบาจนพนักกาคมมันนี่ปอลปอดฮอนซานชกจังเบาขมายสักเดพูมเรจเจนยุ่มกัวสมัยเกตไรเทเวตามเมียร์เกียนในปฏิวัติการชุกได้เทเวได้ประชิดเจียมวยประชิดเจียดำใบประชิดเจียขมายจังมูลได้ใช้เกตไรปงเริงชันเจ้นั่ง ปงเริงปรัญญาครบกะละเทศะดำใบตามดานสักกรรมเพื่อกบในธนะดักนอมขมายดำใบเพื่อเอาประชิดเจตขมายสกอสถิตสลายเพียบนังลัทธิประชิดตะปไตยกล่าวปิดบานต่อตัวไอกริดปิ้งเล็งปีจวนฮานอย
จัลนาไทยจันทร์ปอกขมายบลักมันเดรีลังดีนัวกรอนไตเชียโปรติกรรมมุ่ยจงในการบันเป็นจัดเตือเลือกอำเภอปลายกาฮอนแซนปะประชิดชนได้ปราตุลาการนึ่งรัฐอำนาจสำรับสำลักกลุ่มเรียมกลุ่มไฮสักกรรมชนครบติดตีจับยกตะดะกบไพรซอไทยจันทร์ปอกขมายคือเชื่อหลงเงือกเพลิงมุ่ยในปะดวัดกาชุก ฮอนซานปะประเจจนเวียกลมปงมือเคิงสัตว์เตลนุกรุปติตีลูกซ้ำใช้บานพญาลิขัดมวยแต่ลูกบานกิมุนยิดเปิลบันเต็กปลัวฮอนซานยวนฮานอยบานนังกลมปงตรวจตราสระขมายบานเชียงสามสับเปิลชนะหมกห้อยดอยมันกรุบกระโปรงเพียงปารีมาเผยใบตัวลามือปอนประบุรายใจสับมวยนิเต้แต่ลิขัดนี้ปมหัวเป็นหลายได้ซอกไอซานไพ สาวท่าปะสังกุศลไม่ก่อมันบรรโตว่าปทอซันตเนียได้เจียหายหัวขมายคะแนนไอ้แต่ประบอระเซตเวงนี่หายคือเจียวับปทอซันตเนียบรรโตปราลบัดบัมราปะบัมรามหาจิตายวนฮานอยหายปะตั้งปีบรรโตบัมราประโยชน์เรียงเรียงครวนได้ปมแมนเจีย ประโยชน์ในเมตพุ่มกรรมประเชียนหนึ่งประจิตเจตขมายเต้โดยชนะได้สังคมเลือกปฏิบัติการชุกหนึ่งเรื่องมวลเชนนิกสำหรับกรรมประเชียนหนึ่งสำหรับประจิตเจตขมายเชื่อมวยกรมประชาเจตอันตรกาลลมมอมปัตนโยบายเนียนเนียชบเมืองเนียสมัติเพียบในประจิตเจตขมายห้อยแต่ประจิตเจตขมายเห็นเงือบดังยวนฮานอยดิเต้ได้อาหังสาเห็นบ่ บังเจ้ารีบัดบังเรียนในยมขบเชียดสับไงนิริเตดำใบไอกระดิกกัมพูชีเช่นดังฮอนไซนังปะประเจจชนเชฟิเซ่กรมปะปุกโรซาปีเตสเพียบในโยบายกัมพูชีเรเตดำใบสัตย์สไรเพียบนังหลักทิศประเจตปไตในประเจเจตขมายตามเมียกีแต่มวยก็คือปฏิวัติการชุกโดยอาหังสาขนงกะละเตสะนามวยซ้อมสลบตามออกกาฮอดเอา เจโยไอเกรกัมปเชียเจโยประจิเจตขมาได้รวบรวมสามกีเจโยปะเดวกาชุกเจโยกรมประชาชิตอันตรกาได้นั่งบันต่อปิจารณากาเปียมันอ้อยเมตพุ่มกัมปเชียทะเลขนองกันดับใดอาณาในกลุ่มยุนเชลเปียนทะเลขนองอำเภอปลายกาฮอนแซนปะประจิตชนนั่งทะเลขนองกอลบัด ส้มกระลมกระบาดเชียดสังกุศลดำใบระซากาเปียเรียนยมติงมงสับทงไงนังบำราญโยนโนปนิยกรรมกรรมในกรรมเชียนุไลจุมเรียบเรียบบองพรจนรวมเชียดได้สตับบรรจุปฏิบัติการชุกแต่งขนมสรกแต่งใครสรกโซมออกุล